สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ของลาวพัฒนาจะเป็นมื้อนี้วันที่ 23 เนาะค่ะ เป็นวันพฤหัส 2 ทุ่มครึ่งลาวออก เห็นอยู่นี่จะเป็นประวัติของลุงส่งมื้อคืนนี้เนาะค่ะ เอา เอฟซีผู้ใดได้ดีใจนำเนาะ ไผยังบ่ทันได้ทันตามก็รอพิจารณามื้อนี้ คลิปนี้จะมีอยู่สี่เซียนดังเด้อค่ะ จะมีลุงส่ง ดารามาดาม อ.ปอยเปต ดาดาพารวยค่ะ อีกเซียนหนึ่งเพิ่นให้เจ๊ตามาบ่ทัน มื้อนี้เจ๊ตาหังจะได้ไปธุระแต่เช้าค่ะ เพิ่นบ่ได้เอาแนวทางมาเนาะ บางมื้อก็ห้าเซียน บางมื้อก็สี่เซียนดังเด้อค่ะ ของคลิปนี้ มีลุงส่ง อ.ปอยเปต มาดามคำนวณ ดาดาพารวย อีกเซียนหนึ่งเพิ่นบ่ได้เอามา บ่ทันเนาะ เจ๊ตาติดธุระต้องรีบลงคลิปให้ลงแต่เช้า จะได้ไปธุระค่ะ แจ้งให้ทราบเนาะพี่น้อง ย้านเอฟซีเพิ่นว่า ลางมื้อก็ห้าเซียน ลางมื้อก็สี่เซียนค่ะ อยู่ที่เซียนเพิ่นส่งแนวทางเด้อค่ะ เอฟซีพี่น้องป้องปายในช่องของเจ๊ตาเนาะค่ะ เข้าใจตามนี้เนาะ เพิ่นเป็นบางมื้อค่ะ บางมื้อก็รอได้ บางมื้อก็ธุระเนาะ เอามาตามต่อลุงส่งค่ะ แจ้งให้ทราบเนาะ ลุงส่งค่ะ มื้อคืนนี้ไผได้ไผตามดีใจนำ ลาวพัฒนาออก 768 ของเพิ่นเข้าไปโตสุดรองเพิ่นเด้อค่ะ 86 เข้าไปโตกลับ เด่นเพิ่นเข้าไปหกโตหนึ่งค่ะ เบิ่งประวัติเพิ่นสองงวดค่ะ เจ๊ตาให้เบิ่ง มาตามต่อไปใหม่ มื้อใหม่วันใหม่แล้วเนาะพี่น้อง ของลุงส่ง มาตามต่อ ตามต่อลุงส่ง ลาวพัฒนามื้อแลงค่ะ เพิ่นให้มาแล้วเด่น 7 กับ 9 ค่ะ สองโตค่ะ หกหาง 77 79 57 09 27 59 ค่ะ กันของลุงส่งเด้อค่ะ 07 กับ 29 สามโตค่ะ สามหาง 577 079 509 ค่ะ เด่นของเพิ่น 7 กับ 9 ท่อกันค่ะ บนล่าง บนล่าง เจ๊ตาลืมเขียนให้เพิ่นตอนนี้พี่น้อง บนล่างเนาะค่ะ ของลุงส่ง เน้น 77 79 57 09 ค่ะ สามโตก็พิจารณาเอา ชอบหางใดจัดหางนั้น ท่อกัน บ่ได้วงกลมเนาะพี่น้อง พิจารณาเอา กันเพิ่นก็ 07 เด้อค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วก็ไปต่อค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะพี่น้อง มาแล้วค่ะ มาดามคำนวณ ดารามาดามคนสวยรวยน้ำใจ ของมื้อคืนนี้ 22 ค่ะ ของมาดามหลุดไปเนาะ หลุดแล้วหลุดเลยไม่เป็นไร หลุดเก่าหลุดไปใหม่มาค่ะ เจ๊ตาเป็นกำลังแรงใจให้มาดามคำนวณค่ะ สองงวดติดเนาะค่ะ มาดามคำนวณไม่เป็นไร อะไรก็เกิดขึ้นได้ค่ะ สำหรับแนวทาง ลาวพัฒนาออก 768 เนาะค่ะ 07 มาดามคำนวณ เพิ่นก็หลุดไป บ่เป็นหยังค่ะ ให้กำลังแรงใจกันคือเก่า เก่าหลุดไปใหม่มา แนวทางใหม่เป็นของมื้อนี้ เอฟซีมาดามคำนวณ เอฟซีของเพิ่น มาแก้มือใหม่ค่ะ มื้อนี้เป็นวันพฤหัสวันที่ 23 2 ทุ่มครึ่ง ไผจะไปต่อกับมาดามคำนวณ มาพิจารณาใหม่ เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นใหม่มื้อแลง 2 ทุ่มครึ่งเนาะ กับดารามาดามคนสวย เอาเด่นค่ะ เพิ่นให้มามื้อนี้ เด่น 2 รอง 2 เอ้ย เด่น 2 รอง 0 เด่นตัวเดียวเด้อค่ะ สองตัวสี่หาง 06 08 26 28 ค่ะ เบิ้ลของเพิ่น 00 กับ 22 สามตัวค่ะ 026 028 020 เด่น 2 ค่ะพี่น้อง เน้นสองตัวสองหาง 26 กับ 28 ค่ะ สามตัวเพิ่นเน้นสองหางเด้อค่ะ มาดามคำนวณ 026 028 ค่ะ วงกลมให้สองหาง สามตัว เอาแคปหน้าจอค่ะ ไปต่อมื้อแลงกับมาดามคนสวยรวยน้ำใจ มาดามคำนวณค่ะ เอฟซีเพิ่นหลายล้นหลาม เอาพิจารณาใหม่เนาะค่ะ เกิดขึ้นได้ค่ะ สำหรับแนวทาง เป็นเพียงแนวทาง หลุดได้มาได้เนาะค่ะ มื้อแลงต่อกันใหม่ เอาแคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น มาดามคำนวณ คลิปนี้สี่เซียนดังเด้อค่ะ สี่เซียนดัง เอาแคปหน้าจอค่ะ แคปแล้วได้ไปต่อเนาะ ลุ้นกัน มื้อแลง แก้มือใหม่ จันทร์ถึงศุกร์ มื้อนี้วันพฤหัสแล้วเด้อพี่น้อง อ.ปอยเปตค่ะ เป็นจั่งใดเนาะ อ.ปอยเปต มาหา อ.ปอยเปตก็ได้หัวโลดเด้ ก็ได้หัวนำลาวอยู่เด้พี่น้อง เซียน อ.ปอยเปต อารมณ์ดีเนาะ อารมณ์ดี เด่น 2 บ่มาเด้อ อ.ปอยเปตของเจ้า 768 สามตัวบนมื้อคืนนี่ 07 หลุดไปค่ะ ของ อ.ปอยเปต หลุดไป หกหางสองตัว เด่นไม่มาเนาะ วันที่ 21 เพิ่นมาอยู่ 2 เน้นๆ แข็งๆ ของเพิ่น หลุดแล้วหลุดเลยค่ะ ประวัติที่เจ๊ตาให้เบิ่ง บ่มีกัก บ่มีแม่นตอนออก หลุดแล้วหลุดเลย เบิ่งไปนำกัน ประวัติแต่ละเซียน สองงวดที่เจ๊ตาให้เบิ่งเนาะ เอฟซี พี่น้องป้องปายเนาะ เห็นไปนำกันค่ะ ชัดเจน เข้าคือเข้า หลุดคือหลุด ช่องนี้บ่มีกัก บ่มีแม่นตอนออกเด้อพี่น้อง เว้าคักเนาะเจ๊ตาเจ้า แม่นค่ะ บ่มีแม่นตอนออก หลุดแล้วหลุดเลย คลิปนี้หั้งสี่เซียนดังเด้อพี่น้อง พิจารณาเบิ่งเอา เอามาไปต่อกับ อ.ปอยเปตค่ะ เด่นเพิ่นให้มามื้อนี้ 1 ตัวเดียว หางเดียวพี่น้อง 1 ตัวเดียว เพิ่นเด่นให้มา สองตัวสี่หางค่ะ 17 13 10 15 ตัวกันของเพิ่น 80 กับ 20 ค่ะ สามตัวสองหาง 817 810 ค่ะ ของ อ.ปอยเปต สูตรนี้เด็ดละเจ๊ตาว่าติ อ้าว อะไรก็เกิดขึ้นได้เนาะพี่น้อง รับชมรับฟังเป็นเพียงแนวทาง ใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทาง ไผจะตามต่อกับ อ.ปอยเปตก็แคปหน้าจอค่ะ แคปหน้าจอไว้ต่อมื้อแลงเนาะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะ แล้วก็ทุกเซียนล่ะค่ะ ไม่มีแนวทางก็ไม่มีช่อง กราบขอบบุญขอบคุณหลายๆ ทุกเซียนเนาะค่ะ มีเข้ามีหลุดเป็นเรื่องธรรมดา เอฟซีในช่องเจ๊ตาก็ใจดีใจดีตั๊ว ช่องน้อยๆ ช่องนี้ คอมเมนต์มา อันผิดเพิ่นก็บอกเนาะพี่น้อง แซวกัน ให้กำลังแรงใจกันด้วยดีตลอดมาเนาะ กราบขอบบุญขอบคุณหลายๆ เอาแคปหน้าจอของ อ.ปอยเปตแล้วก็ไปต่อค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตนำ มาต่อด้วยดาดาพารวย คนสวยในช่องมาแล้วพี่น้อง คนสวยในช่องมาแล้วเด้อค่ะ 768 สามตัวบนมื้อคืนนี่ 07 เพิ่นเข้าไปเด่น 0 หลังบ้านเพิ่นมาเข้าเด่น 0 เนาะเจ๊ตาว่าซั่น บ่เป็นหยังค่ะ เป็นเพียงแนวทางธรรมดาเนาะพี่น้อง มีเข้ามีหลุด เป็นกำลังใจให้กันคือเก่า สำหรับแนวทางเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ คนสวยในช่องดาดาพารวยค่ะ เอามาต่อใหม่มื้อแลง 2 ทุ่มครึ่งค่ะ กับดาดาพารวย คนสวยในช่อง ลาวพัฒนาเด่นเพิ่นให้มา 4 กับ 5 ค่ะ สองตัวสี่หาง 45 54 12 21 สามตัวค่ะ หนึ่งหาง 145 สี่ตัวหนึ่งหาง 2145 ค่ะ เพิ่นเด่น 4 กับ 5 ท่อกัน สองหางคือเก่าแหละพี่น้อง เพิ่นกลับให้ เน้นๆ แข็งๆ เจาะๆ ของดาดาพารวย คนสวยในช่อง 45 กับ 12 ค่ะ เพิ่นเน้น สามตัวหางเดียว สี่ตัวก็หางเดียวเนาะ แคปหน้าจอค่ะ เอฟซี ดาดาพารวย แคปหน้าจอไว้ต่อมื้อแลงแก้มือใหม่กัน กราบขอบบุญขอบคุณดาดาพารวย คนสวยในช่องเนาะค่ะ สำหรับแนวทางเนาะ ไปต่อกันมื้อแลง เอฟซี ก็แคปหน้าจอไว้ คลิปนี้ขอให้พี่น้องโชคดีเด้อค่ะ ทุกคน ขอให้มื้อนี้มีความสุข ให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยเด้อค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ กราบขอบพระคุณหลายๆ ทุกท่านเนาะค่ะ คลิปนี้ก็สวัสดีค่ะ